เลย โอ้ บ่ต้องไปคิด บ่ให้เอาสร้อย บ่ให้เอาสร้อยพ่อไปขาย เออ เอาไว้ก่อน ยังใช้อีกยาว เออ ลูกสาวยังพอมีอยู่ บ่มีแล้วค่อยรื้อนะ ได้มาแม่ติ อุ้ย บ่มีตังค์ก็บ่ได้ไปแล้ว เอาชีวิตไว้ก่อน อย่าไปคิดหลายยายเอ้ย อย่าไปใช้ฟุ้งซ่าน รักษาเจ้าของ ขอให้หาย อันบ่ดีก็ตัดทิ้งไป ใช้ติ่งเนาะ อันมันบ่แนวบ่ดี ให้มันออกไวๆ จั่งซั้นน่ะดีแล้ว เด้อ ก็เจ๊ไง เจ๊ไง เออ บ่ต้องไปคิดมาก บ่ต้องไปคิดมาก เนี่ย ไปเลยละกล้องอะ ปิดดอก เนี่ย เออ มันใจสบายๆ เพราะว่า อันเดิม ฟัง เดิมนี่บ่แม่นดอก เอาวาสลีนทาให้เนี่ย ปากแห้ง บ่ เอาน้ำหยอด เอาวาสลีนทาให้ ทำใจสบายๆ เพราะมันอยู่ที่ความดันที่หยัง เพราะว่ามันก็ไปให้ยาสลบอีก เฮ็ดใจสบายๆ บ่ต้องไปคิดอะไร ถึงมือหมอ มันเจ็บบ่ได้ เอ้า มันก็เจ็บ หั้นแนว คนเก่งเนาะ ก็หั้นซั้นนะเฮ้ย อันไส้ติ่งนี่มีส่วน แต่ว่าไอ้ที่ขี้นี่เพราะว่าที่มาถึงแล้วขี้นี่ คือบ่ขี้สองมื้อเลย มื้อเช้าเลยกินยาระบาย หรือมันมาออกฤทธิ์อยู่นี่พอดี โอ้ย ตอนแรกออกเป็นก้อน เป็นก้อน ออกจากก้อน ทีนี้น้ำ ออกกินข้าว โอ้ จะขี้เดียดเมตี ข้อยอยู่นี่ ข้อยอยู่ฮอดเห็น กินข้าวอยู่ ขอห้ามเอาเรื่องขี้อีกเหรอ กินสองมื้อใครยังเห็นขี้เจ้าเนาะ ก็บ่กิน นี่ ผ่าตัดคืนนี้เลย เตรียมตัวเข้าห้องเลย นี่ออกเลย ออกไม่เนี่ย นี่เปลี่ยนแพมเพิร์สได้สองรอบแล้ว ปล่อยมัน เพราะมันเป็นน้ำแล้วไง เลยอยากออกให้มันออกเป็นน้ำแล้ว เออ ไม่ให้ลงเตียงแล้ว เปลี่ยนให้ โอ้ย แข็งแรง เขารู้จักวิธีของเขา ตอนเนี้ยบ่ได้กินก็บ่เป็นหยัง เพราะว่าเขามีทางสายให้เจ้าตลอดอยู่ โอ้ย เว้ย เย้ เย้ดู ปิด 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 เย้ดู เอาเฮ็ดวิดีโอ โอ้ย นมเหี่ยว นมเหี่ยว โดนน้ำเหี่ยวทั้งโลกดูอีกแล้ว นมเหี่ยว เป็นหยังดอก โอเค หายเจ็บหายไข้ ต้อนรับปีใหม่แข็งแรง ไหลแล้ว บ่ยาก บ่ยาก เดี๋ยวเพิ่นมาเปลี่ยนอีก ลงมาได้หรอก บ่อน้ำมัน บ่อน้ำมันไหลแล้ว ทางนั้นมันไหลไป ไหลไป ไหลไป